హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి అందరూ? ఈరోజు వీడియోలో చికెన్ పులావ్ని ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. ఈ పులావ్ అయితే చాలా ఈజీగా అయిపోతుందండి, అలానే చాలా టేస్టీగా కూడా ఉంటుంది. సో అయితే ఈ పులావ్ని ఎలా చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. దీనికోసం ముందైతే శుభ్రం చేసుకున్న చికెన్ తీసుకొని దానిలో కొంచెం పసుపు, అలానే 1/2 టీ స్పూన్ ఉప్పు, కొంచెం నిమ్మరసం యాడ్ చేసుకుని వీటన్నిటిని కూడా ఇలా చికెన్ పీసెస్కి పట్టేలా బాగా కలుపుకుని ఒక అరగంట సేపు పక్కన ఉంచుకోవాలి. తర్వాత పులావ్ చేసుకోవడానికి స్టవ్ వెలిగించుకుని కడాయి పెట్టుకుని దానిలో నెయ్యి యాడ్ చేసుకోవాలి. నెయ్యి హీట్ అయిన తర్వాత దానిలో బిర్యానీ సరుకులన్నిటిని కూడా యాడ్ చేసుకుని వీటిని ఫ్రై చేసుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత దీనిలో కట్ చేసుకున్న పచ్చిమిర్చి, అలానే ఉల్లిపాయ ముక్కలు యాడ్ చేసుకుని దీనిలో కొంచెం పసుపును కూడా యాడ్ చేసుకుని ఈ ఉల్లిపాయ ముక్కల్ని మగ్గించుకోవాలి. ఇవి కొంచెం మగ్గిన తర్వాత దీనిలో కట్ చేసుకున్న టమాటా ముక్కలు యాడ్ చేసుకోవాలి. నేను వచ్చేసి ఇక్కడ ఒక పెద్ద సైజ్ టమాటాని తీసుకున్నాను. టమాటాలను కూడా యాడ్ చేసుకున్న తర్వాత దీనిలో 2 టీ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ని కూడా యాడ్ చేసుకుని ఒకసారి అంతా కూడా ఇలా బాగా కలుపుకుని మూత పెట్టుకుని దీన్ని పచ్చివాసన పోయేంత వరకు ఒక 2 నిమిషాల పాటు బాగా మగ్గించుకోవాలి. ఇదంతా కూడా ఇలా బాగా మగ్గిన తర్వాత దీనిలో మనం కలిపి పెట్టుకున్న చికెన్ని దీనిలో యాడ్ చేసుకోవాలి. తర్వాత ఇలా అంతా కూడా బాగా కలుపుకుని మూత పెట్టుకుని చికెన్ని లో ఫ్లేమ్లో బాగా కుక్ చేసుకోవాలి. మనకి చికెన్లో ఉన్న వాటర్ అంతా కూడా బాగా బయటకు వచ్చి చికెన్ అనేది ఇలా బాగా కుక్ అవుతుంది. సో ఇలా చికెన్ అంతా కూడా ఇలా బాగా కుక్ అయిన తర్వాత దీనిలో 1 టీ స్పూన్ గరం మసాలా పౌడర్, 1 టీ స్పూన్ మిరియాల పొడి, 2 టీ స్పూన్స్ కారం యాడ్ చేసుకోవాలి. అలానే కొంచెం పుదీనా, కొంచెం కొత్తిమీరను కూడా యాడ్ చేసుకుని ఇలా అంతా కూడా బాగా కలుపుకుని ఇంకొక 5 నిమిషాల పాటు మూత పెట్టుకుని చికెన్ని బాగా కుక్ చేసుకోవాలి. ఈ మసాలాలు, కారం అంతా కూడా చికెన్కి బాగా పడుతుందన్నమాట. 5 నిమిషాల తర్వాత మూత తీసుకుని చికెన్ అంతటిని కూడా ఇలా ఇంకొకసారి బాగా కలుపుకోవాలి. ఇక్కడ మనకి చికెన్ అనేది బాగా ఫ్రై అయిపోయిందండి. తర్వాత దీనిలో వాటర్ యాడ్ చేసుకోవాలి. 1 కప్పు బాస్మతి రైస్కి 1.5 కప్పుల వరకు వాటర్ పడుతుంది. వాటర్ యాడ్ చేసుకున్న తర్వాత దీనిలో రుచికి సరిపడా ఉప్పును యాడ్ చేసుకుని మూత పెట్టుకుని ఈ వాటర్ని బాగా మరగనివ్వాలి. మనకి వాటర్ అనేవి ఇలా బాగా మరిగిన తర్వాత దీనిలో గంట సేపు నానబెట్టుకున్న బాస్మతి రైస్ని యాడ్ చేసుకుని అంతా కూడా ఒకసారి బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకుని మూత పెట్టుకుని ఈ రైస్ని ఉడికించుకోవాలి. దీనిని ముందు ఒక 10 నిమిషాలు హై ఫ్లేమ్లో పెట్టుకోవాలి. తర్వాత ఒక 5 నిమిషాలు లో ఫ్లేమ్లో పెట్టుకుని కుక్ చేసుకోవాలి. మనకి మధ్య మధ్యలో చెక్ చేసుకుంటూ ఉండండి. మీరు తీసుకున్న రైస్ క్వాంటిటీ బట్టి టైం అనేది మారుతూ ఉంటుందన్నమాట. సో మనకి రైస్ అనేది ఇలా కుక్ అయిపోయిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవడమే. అంతేనండి, ఎంతో టేస్టీగా ఉండే చికెన్ పులావ్ అయితే రెడీ అయిపోయింది. సో ఈ రెసిపీని మీరు ట్రై చేసి మీకు ఎలా వచ్చిందని నాకు కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయండి, దాని ద్వారా నా వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.